สวัสดีค่ะ พ่อแม่พี่น้อง FC ทุกท่าน ยินดีต้อนรับเข้าสู่ช่องคลองพารวยเนาะค่ะ มื้อนี้แอดก็มีแนวทางฮานอยนะคะ ของปู่ฤๅษีอินดำเนาะค่ะพี่น้องค่ะ เมื่อวานนี่ก็แตก 3 หน่วยเนาะค่ะพี่น้อง เข้ามา 4 วันแล้วนะคะพี่น้องค่ะ มื้อนี้แม่ไล่ได้ส่งมาให้ด่วนๆ เนาะค่ะ แนวทางฮานอยของปู่ฤๅษีอินดำเนาะค่ะพี่น้องค่ะ สิเป็นตัวใดนั่นเนาะค่ะพี่น้อง ก็เข้าไปรับชมรับฟังเลยค่ะพี่น้องค่ะ ครับ แฟน FC ของปู่ฤๅษีอินดำ ที่เป็นมหาเศรษฐีแล้วก็ร่ำรวยร่ำรวยสู่ผู้สู่คนครับ พ้อกันเช่นเดียวเช่นเก่าเวลาเดิม มื้อนี้ปู่ฤๅษีก็ได้มีโอกาสมาไล่หวยฮานอยให้พี่ให้น้อง เพื่อเป็นแนวทางให้กับแฟน FC แล้วก็ลูกหลานทั้งหลายทั่วประเทศไทยแล้วก็ทั่วโลกกันได้เบิ่งกันเนาะ มื้อนี้ปู่ฤๅษีก็ดีใจหลาย มื้อวานที่เลขเข้า 35 35 ทั้ง 3 ฮานอย เข้าทั้งบนทั้งล่าง ให้ลูกให้หลานก็ปู่ก็ดีใจนำเด้อ นั่นล่ะ เป็นผลานุสงส์ของผลบุญที่เฮาได้ไปแจกทาน ที่ว่าบุญข้าวสาก เอาไปใหญ่พี่น้องเฮา บุญตัวนั้นก็ได้อยู่ได้ส่งเฮา มื้อนี้ก็เช่นเก่าเช่นเดิม ปู่ก็มีแนวมาฝาก มื้อนี้คาดว่าคงจะทำลายสถิติอีก มื้อนี้ให้เข้าทั้งสี่ฮานอยน่ะ ทั้งพิเศษ เฉพาะกิจ หวยปกติ แล้วก็ VIP โดยเฉพาะทั้งสี่ฮานอยนี่ เลขมื้อนี้มันมีอยู่เด็ดๆ ให้พี่ให้น้อง ให้แฟน FC ลูกหลานกันได้ซื้อกันอย่างสบายใจ ช็อตเด็ดคือเก่ามาคือเก่าแล้วครับพี่น้อง สำหรับมื้อนี้ให้ลูกให้หลาน มื้อวานก็แตกเต็มๆ ไปเลย มื้อวานเกือบแตก ปู่ให้ 753 357 มันออก 653 ผิดตัวเดียว ว่าแต่ก็ถืกสามตัว แต่ว่ามันก็มา 35 35 ทั้ง 3 ฮานอยนั่นล่ะ ปู่ก็งึดคือกันล่ะ ผู้ลางคนเพิ่นว่า เอาเลขยังคือออกตัวเก่าน่ะ เอ้า ปู่ก็บ่ฮู้จักว่ามันสิออกตัวเก่าเนาะ มันหนึ่งมา ปู่ก็บอกลูกหลานแล้วว่าสูตรนี้ ปู่ได้สูตรนี้มาแต่เมืองลาว คือปู่ไปธุดงค์เมืองลาวล่ะ ปู่ก็เลยได้ไปพ้อเซียนฮานอยผู้หนึ่งอยู่ประเทศลาวล่ะ ได้คุยกัน เขาเลยสูตรนี้ให้ปู่ ปู่ก็เลยได้มาเฮ็ดให้ลูกให้หลานเบิ่งว่า เฮ็ดให้ลูกให้หลานก็ได้ คือพากันมักเล่นฮานอย ปู่ว่า เพื่อให้ลูกให้หลานได้ซื้อ ได้ลองเบิ่ง ย้ำนะครับ อันนี้ปู่ฤๅษีอินดำให้ เพื่อเป็นแนวทางให้กับลูกหลาน ดีก็เดาให้ลูกให้หลานเนาะ เอ้า บัดนี้มาเข้าเรื่องบัดนี้ ว่านคงสิสบายไปหลายคนละ คงสิสบายใจคักอยู่ดอก ว่านก็สิเข้ากันเต็มๆ อยู่ดอก คนก็ได้เฮอยู่เนาะ ธรรมดา หวยฮานอยมันก็มีหลุดบ้าง มีเข้าบ้าง ให้กับพี่กับน้อง บัดนี้ปู่มีช็อตเด็ดมาฝาก เม็ดเดียวหางเดียว 503 สามตัว คันมันต่องมากก็บ่เกิน 773 นี่เพิ่นว่า หวยตัวนี้มาแน่นอนล่ะ ปู่รับประกันฟันธงให้ บัดนี้มีสองตัวก็มี 62 73 05 75 แล้วก็ 15 ก็มีอีก 74 85 53 42 แล้วก็ 14 โดยเฉพาะผู้มีงบหน่อยทุนหน่อยก็คือตัวที่ปู่วงกลมไว้เนี่ย เน้นๆ เลยครับ เน้นๆ เลย เย็นนี้ ซื้อแล้วสบายใจ ซื้อแล้วไม่ต้องคิดอะไรมาก ย้ำ ปู่ฤๅษีให้เพื่อเป็นแนวทางเด้อ ให้ลูกให้หลานดีก็เดา ปู่คิดว่ามื้อนี้ปู่คิดว่าสิทำลายสถิติให้มันได้สี่หน่วย สำหรับ 10 คู่นี้ หวยฮานอยทั้งสี่ฮานอย ปู่ฤๅษีอินดำคิด ปู่วงกลมไว้นี่ก็คือเน้นๆ ไปเลย เน้นๆ ไปเลย คาดว่า บัดแรกนี่คงจะบ่เกิน 73 กับ 15 หรอก เน้นๆ เลย ไผเอาก่อน เพราะว่าเน้นๆ 73 15 นี่ปู่มักอีหลี ให้ลูกให้หลาน เพราะว่าได้เป็นแนวทาง ผู้ใดบ่ซื้อ มื้อนี้สิเสียใจไปอีกโดนเด้อ ปู่บอก เวลามันไม่คอยท่า มันว่าน้ำขึ้นให้รีบตัก คันพี่น้องมีโชคมีลาภแล้ว ให้ฟ้าวเอา เพิ่นว่า เวลามันบ่มาดู แล้วก็โชคดีมันบ่มาบ่อย ของดีมีหน่อย เพิ่นว่า คันผู้ใดเอาไวก็ได้ไว ผู้ใดเอาช้าได้ช้า ฟ้าวเอาเด้อ ช่วงนี้ในระยะนี้ เพราะว่าสูตรนี้เป็นสูตรเด็ดที่ปู่ได้สูตรลับมา แล้วก็บ่คือไผ ไผก็บ่คือปู่อีก ปู่ไล่มา มื้อนี้เป็นมื้อที่ห้า สี่มื้อมาล้วนๆ เข้าทั้งสามฮานอย สี่ฮานอย 35 นี่เข้าทั้งสามฮานอยเลย มีแต่ 35 35 35 มื้อแลงนี่ปู่คิดว่าคงบ่เกิน 73 73 73 แล้วก็ 15 15 15 ดอก ปู่ว่ามื้อแลง ก็สิว่าหวยหลอกบ่แม่นเด้ มันมาจังซั่นเด้ลูกหลาน บอกแฟนเอฟซีแคปหน้าจอไว้ เออ ขอฝากช่องน้อยๆ ไว้ให้กับพี่กับน้องแฟนเอฟซีเด้อ ช่องนี้ซึ่งเป็นช่องของแม่ไล่พารวย เป็นช่องน้อยๆ ขอฝากแฟนเอฟซีแหน่ มื้อนี้เราได้มีโอกาสได้ถ่ายทำ มาถ่ายทำกับปู่ฤาษีอินดำเนาะ แฟนเอฟซีแคปหน้าจอไว้ ให้แฟนเอฟซีเด้อ แคปหน้าจอไว้ให้ดีลูกหลาน คันผู้ใดมีงบหน่อยก็ซื้อเถอะ ปู่วงกลมไว้นั่นก็ได้ หรือว่าถ้าให้ชัวร์ๆ ก็ซื้อก็ยังปู่เขียนไว้นี่แหละ คือชัวร์ๆ นี่ถึงสิหลายแต่ว่าก็ชัวร์ไว้ก่อนลูกหลาน แต่ว่าคันผู้ใดบ่อยากซื้อหลายก็ที่ปู่วงกลมไว้ซื้อส่ำนั้นก็ได้ แต่ว่าปู่คิดว่าที่แน่ๆ ได้น้อยดีกว่าเสียน้อย ปู่ว่าเด้อ เลขชุดนี้มันมาเป็นบางมื้อ แต่บางมื้อก็สิมีอยู่หกคู่ บางมื้อก็มีอยู่สี่คู่ก็มี แต่มื้อนี้มันมีอยู่ 10 คู่มื้อนี้ แต่ว่าปู่วงกลมไว้ให้นั่นห้าคู่เน้นๆ เลยเด้อพี่น้องเด้อ ปู่ให้ลูกให้หลาน ตอนนี้ก็ขอให้ลูกให้หลานเด้อ มีโชคมีชัยมื้อแลงนี่ ขอให้ได้รับเต็มๆ แล้วก็รับสุดๆ ขอให้ลูกให้หลานมีโชคมีชัยปังๆ แล้วก็เฮ็ดหยังทำใดสิ่งใดก็ขอให้ลูกให้หลานจงได้สมความมุ่งมาดปรารถนา อย่ามีข้องอย่ามีคาเด้อลูกหลานเด้อ ให้ลูกหลานของปู่ฤาษีอินดำ จงมีโชคมีลาภ แก้วแหวนเงินทองหลั่งไหลมาเทมา อย่าได้ขาดเด้อลูกหลาน ปู่บ่เคยออกยูทูบหวยฮานอยจักเทื่อดอก แต่ว่าปู่ก็ลองเบิ่งให้ซื่อๆ แล้วมื้อนี้เป็นมื้อที่ห้า สี่มื้อมานั่นก็เข้าทั้งสี่มื้อนั่นล่ะ มื้อนี้ก็ขอให้ลูกให้หลานมื้อแลงพร้อม ขอให้รวยๆ ปังๆ เฮงๆ เด้อลูกหลานเด้อ สำหรับมื้อนี้ปู่ฤาษีอินดำก็ขอฝากช่องแม่ไล่พารวยแหน่ลูกหลาน ซึ่งเป็นช่องน้อยๆ บ่ทันมีคนติดตามหลายดอก คันผู้ใดเข้ามาค้นเบิ่งคักๆ พุ้นล่ะ ค่อยได้เห็น ค่อยได้เบิ่ง จั่งใดก็ได้เด้อ คอยฝากกดไลค์กดแชร์ กดติดตาม กดกระดิ่งสั่นปิ๊ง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 ให้เด้อลูกหลานเด้อ ขอให้ลูกหลานถืก ลูกหลานมีโชคมีชัย ปู่ก็ดีใจนำแล้วลูกหลาน คันผู้ใดบ่เข้าใจ อยากโทรมาถามหลังไมค์นำแม่ไล่ก็ได้เด้อ เบอร์โทรปู่ก็เขียนไว้นี่ละ ของเบอร์ของแม่ไล่ก็ 061 072 6897 เบอร์ของแม่ไล่เด้อ ย้ำ 061 072 6897 คันมีหยังโทรมาคุยกันหลังไมค์เด้อลูกหลานเด้อ คันโทรเบอร์ปู่บ่ติดก็ได้ เบอร์ปู่ฤาษีอินดำก็อยู่ในนี่ละ ขอให้พี่น้องจงมีโชคมีชัย เฮ็ดการสิ่งใดก็ขอให้ได้สมความมุ่งมั่นปรารถนา สำหรับคลิปนี้ปู่ขอกราบคำว่า ขอบพระคุณหลายเด้อลูกหลานเด้อ ที่เข้ามาติดตาม ที่เข้ามาชม ที่เข้ามาเบิ่งช่องแม่ไล่ ขอสรุป 03305 ก็ขอให้พี่น้องเด็ดๆ สามตัวเด้อ หลังจากนั้นก็สองตัวคือเก่าแล้วพี่น้อง ที่ปู่วงกลมไว้ เด็ดๆ ไปเลยเด้อพี่น้องเด้อ ขอให้พี่น้องโชคดีมีชัยมื้อแลง มื้ออื่นพ้อกันกับปู่ใหม่เนาะลูกหลานเนาะ แฟนเอฟซี อยู่ดีมีแฮงสู่ผู้สู่คน สำหรับแฟนคอหวยฮานอยทั้งหลาย ช่องนี้เป็นคอหวยล้านเปอร์เซ็นต์ของฮานอยเด้อลูกหลานเด้อ ขอให้ลูกหลานซื้ออย่างมีสติ ซื้ออย่างมีปัญญา คันผู้ใดบ่มักหวยกะปู่ขอโทษขออภัยหลายๆ ซุมใดมักกะจั่งค่อยเบิ่งเด้อลูกหลานเด้อ ซุมใดบ่มักกะเลื่อนผ่าน ซุมใดมักจัดไป แล้วจะมีความสุข แล้วจะคลายเครียด แล้วจะคลายเหงา ซื้อแล้วสบายใจ ไม่ต้องซีเรียส ขอให้ลูกให้หลานโชคดีมีชัย รวยๆ ปังๆ เฮงๆ ลือๆ พาๆ เด้อลูกหลานเด้อ สาธุ ค่ะ อันนั้นก็เป็นปู่ฤาษีเนาะค่ะเนาะ ให้เป็นแนวทางของฮานอย มื้อวานนี่แตกทั้งสามน้อยเลยค่ะ 35 มาทั้งสามฮานอยเลยค่ะ ฮานอยพิเศษกะเข้าทั้งบน 75 กะเข้าทั้งบนทั้งล่างค่ะ มื้อนี้ปู่ฤาษีก็ให้เป็นแนวทางมาอีกค่ะ ของวันที่ 11 กันยายน 2565 ค่ะ ปู่ฤาษีก็ให้ 503 62 73 05 75 15 74 85 53 42 14 ค่ะ ให้แฟนเอฟซีแคปหน้าจอไว้เด้อค่ะเด้อ สำหรับหวยฮานอยวันนี้ของวันที่ 11 กันยายน 2565 ตัวเน้นที่เพิ่นวงกลมไว้มันก็มี 62 73 05 15 74 ค่ะ อันนี้คือวงกลมไว้ก็คือเน้นให้ค่ะ จังใดก็มื้อนี้ก็แม่ไล่ขออวยพรชัยให้แฟนเอฟซีรวยๆ ปังๆ กันสู่คู่สู่คน หมู่บ้านก็คงสิแตกสามฮานอย คงสิมีชัยชนะ ชัยยะบารมี ถูกกันทุกคนอยู่เนาะค่ะเนาะ มื้อนี้ก็ให้แฟนเอฟซีให้ถูกปังๆ อีกคือเมื่อวานนี่เด้อ ที่ผ่านมาก็เข้ามาตลอดค่ะ แคปหน้าจอไว้ค่ะ